หม่องสะพานที่เพิ่นเฮ็ดยื่นลงไปหั่นบ่ จ้ะ โอ้ จ้ะ เอิ้นไปเบิ่งบัดนี้ จ้ะ เห็นคนเดียวเนาะ เอิ้นเหมือนกันว่าหมู่แล่นลงไป ค่ะ หมู่แล่นลงไปบ่เห็น เห็นแต่ลาวผู้เดียว จ้ะ หมู่หลายๆ หาบ่เห็น ค่ะ เห็นลาวผู้เดียว ค่ะ ข่อยคือบ่เห็น ข่อยคือบ่เห็น ว่าซั่น เห็นแต่จอก ว่าซั่น หมู่ค่ะ เห็นแต่ เห็นแต่จอกแหนน่ะบ่ เห็นแต่จอกแหน คนน่ะเนาะ เออ เห็นเบิดทั้งตัวทั้งหอน โอ้ แม่อุดรลาวเห็นเบิดทั้งโตทั้งหอนเลยบ่แม่ เวลาช่วงนั้นประมาณจักโมงล่ะ ลาวว่าบ่แม่ จัก ยายก็บ่รู้จัก ได้ยินแต่แม่โสมว่าจักเวลาเท่าใด คนมาท่องเที่ยวนี่ล่ะ มาเบิ่งนี่ล่ะ เรามา ค่ะ เออ ยายอุดร เห็นขึ้นมาเป็นโตเป็นหอนเลยบ่แม่ ลาวบอกว่าเป็น เพิ่นเป็น พญานาค สีใด เอ้ย เพิ่นเป็น ตัวพญานาคเลยนี่แหละ เพิ่นเป็นองค์สีใด คุณแม่ลาวได้บอกบ่คะ บ่ได้บอก บ่รู้ ลาวก็ตื่นเต้นกว่า ลาวก็ตื่นเต้น เนาะ โอ้ ลาวเห็นผู้เดียวลาว ลาวเห็นผู้เดียว บ่อน บัวบ่อนหนึ่งเลยบ่แม่ บัวบาดนี้ล่ะ คือหมู่ไปเบิ่งบาด หมู่ละเห็นแต่จอกกับแหน โอ้ หมู่แล่นลงไปเบิ่ง ค่ะ เห็นแต่ลาวผู้เดียว ค่ะ บ่เห็นหลายคน ค่ะ เพิ่นให้เห็นผู้เดียวนะ โอ้ ค่ะ ที่มีอันของเกี่ยวพันกันกับบ่จักเนาะ บ่จักเหมือนกันแม่เนาะ อาจสิแม่นเป็นไปได้ เออ ว่าจังเลยได้ยินเขาเจ้าเว้า ฟังยายลงมาเฮ็ดหยังจ้อยขึ้นนี่ แม่ทรงเพิ่นหลุดเว้าเพิ่นฟัง โอ้ ค่ะ แม่ทรงได้นี่คือย่างไปย่างมา โอ้ แม่ทรงบ่ แม่ทรง โอ้ คุณย่างไปย่างมาเพิ่นเป็นแม่ทรง แม่ทรงเป็นผู้ใหญ่เด้อนี่ โอ้ ค่ะ โอ้ ลงเล่นลงกินกับแม่เพิ่นอะไร ค่ะ เล่นนี่เลย ค่ะ ฟ้อนรำอีหยังนะ เล่นอยู่นี่เลย ค่ะ ไทยอื่นๆ ไทยบึงกาฬบึงหยังพุ้นแหละมาร่วม เฮ็ดแต่มีวัดบารมีหลายอยู่ดอก จ้ะ มาซอยหลายอย่าง ค่ะ มาไกลๆ ก็มาซอยหลายอย่าง ค่ะ แม่ แล้วอันบัดนี้เรื่องเว้าเรื่องพื้นว่าเรื่องโชคลาภนี่ เออ ไปอย่างที่เพิ่นบอกนั่นแหละ ค่ะ มีคนเพิ่นมาเอาเพิ่นก็ได้โชคได้ลาภนั่นแหละเนาะ ได้ ค่ะ ก็สิเว้าถึงว่า ช่วงนี้หั่นเขาเจ้าสิได้โชคได้ลาภ โอ้ ตลอดเลย บอกแม่ ช่วง ช่วงเนี่ย ออกพรรษามานี่บ่ จ้ะ หรือว่าก่อนออกพรรษานี่ ออกพรรษามานี่ ตั้งแต่ออกพรรษามานี่เพิ่นสิได้โชคได้ลาภตลอดเลยเนาะ เขาเจ้ามาช่วงออกพรรษานี่แหละ ช่วงนี้แหละ สิได้โชคลาภ ค่ะ คนก็ถืกหกสี่ใบห้าใบ โอ้ ค่ะ ค่ะ องค์ปู่องค์ย่านี่ราคาเพิ่นเท่าใดก็แม่ องค์ละแสน องค์ละแสน ค่ะ ยายก็บ่รู้คักเนาะ ได้ยินแต่เพิ่นเว้าให้ฟัง อ๋อ แต่แม่ทรงเพิ่นเว้าให้ฟัง ค่ะ องค์ละแสน จ้ะ ค่าตัวขององค์ละแสน ที่ประกอบนำหมู่นี่ โอ้ เบิดหลายแสนเลยเดี๋ยวนี้ ไปเก็บกันออกกัน ค่ะ เออ แม่ ก็เริ่ม ปกติแล้วไอ้ไหหยังก็ที่เพิ่นว่า ไหองค์เศรษฐี ไหองค์เศรษฐี เขาเจ้าได้ เขาเจ้าจกนี่ เขาเจ้าถืกบ่แม่ ได้ประจำบ่ หรือว่าจั่งใด คือบ่ค่อยได้ยินอัน บ่มี ที่อยู่ในศาลนี่แม่ อยู่ในหม่องนั้น คนก็ไปกราบไหว้แม่ เป็นองค์เศรษฐีอยู่หั่นแหม ไห เป็นไหเศรษฐีน่ะแม่ เออ ที่ว่าเพิ่นมาจกขอโชคนะ เออ เขาเจ้าได้บ่แม่ เพิ่นมา ก็ได้ จกแบบนี้บ่แม่ ได้ ได้อยู่ โอ้ ส่วนมากเขาเจ้าสิขอโชคแนวใดแม่ ขอโชคขอลาภ แล้วก็เฮาก็วางทรัพย์เนาะ โอ้ วางทรัพย์ขอเพิ่นน่ะนะ โอ้ วางทรัพย์นำ เออ วางทรัพย์นำหั่นแหละเนาะ โอ้ ถ้าเฮาขอก็คือเฮาต้องแลกเปลี่ยนกับเพิ่น แลกเปลี่ยนกับเพิ่น โอ้ แม่น เออ แต่แล้วแต่ศรัทธาเฮา โอ้ จ้า แล้วแต่ศรัทธาเฮา แล้วแต่ศรัทธาเนาะค่ะเนาะ แล้วแต่ศรัทธา โอ้ ค่ะ เพิ่นก็เฮ็ดจั่งซั้นตลอดนะ ค่ะ เพิ่นน่ะ จ้ะ เพิ่นก็มาฮอดกรุงเทพฯ กรุงไทยเขาเจ้าก็มา มาจากทางไกลก็มีสิแม่ โอ้ย ก็มาเรียนเนาะ ป๊าด อยู่ตั้งกว้างตั้งไกล คนก็รู้จักเนาะแม่เนาะ คนก็เลื่องลือไปไกล ปู่อือลือเนาะ ปู่อือลือ ค่ะ เจ้า เจ้าผู้ใหญ่โขงหลงแหละ ปู่อือลือบึงโขงหลง ปู่อือลือบึงโขงหลงเนาะ เพิ่นก็สิเริ่มงานแล้วแม่จ๋า ขอบคุณค่ะ เด้อแม่เด้อค่ะเด้อ จ้า ขอบคุณค่ะ มีโชคมีลาภนำกันเนาะแม่เนาะ สมมุ่งมาตรปรารถนาเด้อ สาธุ ทุกสิ่งทุกอย่าง จ้า ครับ เพื่อความ นี่เป็นการรำถวายปู่อือลือเด้อจ้าเด้อ พี่น้องเอฟซี ท่านใดเข้ามาแล้ว ฝากกดไลค์กดแชร์เด้อจ้าเด้อ รำถวายปู่อือลือและแม่ย่าค่ะ จ้ะ สวยงามมากค่ะ พี่น้องเอฟซี นาคเล่นน้ำเนาะจ้ะเนาะ เอ้า เบิ่งชุดที่สองค่ะ ากค่ะพี่น้องเอฟซี ตบมือให้เพิ่นแหน่เด้อค่ะพี่น้อง สวยหลายงามหลายจ้ะ สมกับคำล่ำ